제주를 가서 밤에 갔는데 저녁까지 잠깐 틀고서 밤에 에어컨을 한 번도 안 틀었는데 더위를 못 느끼겠더라고요. 그래서 되게 숙면을 취할 수 있었어요. 그래서 오늘은 제가 단열이 잘 되더라고요. 그러니까 그 저녁 한 7, 8시 정도까지 틀면 밤에 잠자기 전에 잠깐 혹시 시계등을 틀고 그저 무더웠던 작년 여름에 그러니까 밤에는 한 번도 에어컨을 안 틀고 있었어요. 그 대리에서 제가 여름을 다 났어요. 그래서 되게 많이 감사했어요. 작년 여름에. 겨울에는 어떻게? 겨울에도 지금 저 같은 경우는 이제 아예 그 전기 판넬이 깔려 있는데 그거를 전 사용을 안 해요. 그리고 벽난로를 쓰는데 저녁에 한 10시 그 정도 벽난로를 피면 이게 30도까지 올라가요, 온도가. 그래가지고 우리 막내 아들이랑 같이 사는데 막내 아들이 더워서 속옷만 입고 막 뛰어다닐 정도로 너무 덥다고. 예, 그리고 나서 거의 그러고 나서 단열을 안 하는 거죠. 밤에, 그럼 이제 그 난로가 보통 12시에서 1시간 꺼져요. 근데 아침 되면, 그때도 아침이 돼도 16도에서 20도 사이를 온도를 유지를 해줘요. 그러니까 추우면 아침이라서 장작 한두 개를 넣거나 아니면 안 넣거나 그렇게 하니까 거의 저 같은 경우는 난방비는 제가 그 장작을 4루배를 샀거든요. 그래서 4루배를 샀는데 그게 남았어요. 그러니까 겨울 내내 난방비가 한 60만 원. 그러니까 여름에 봄쯤에 사면 장작비가 좀 싸거든요. 그래서 배달비까지 60몇만 원 든 것 같은데 그거를 겨울 다 나고 아직도 장작이 남았으니까 그런 근데 제가 계속 우리 막내 아들이 방학이라 거의 대를 거의 살았거든요. 겨울에도 공부하고 하느라고. 근데 하여튼 그런 면에서 난방 면에서는 아주 진짜 우수하더라고요. 며칠씩 외출하고 오시죠? 그래도 뭐 밖에가 영하 10도 정도 떨어져도 안에는 영상이에요. 영상 많이 떨어져도 10도, 영상 10도나 뭐 하면 조금 며칠씩 난방 그렇죠. 안 하고 있다가 오셔도. 예. 아니면 최고 제가 떨어진 게 9도까지 본 것 같은데 햇빛이 있는 날은 한 14도, 12도, 14도에 15도 사이 왔다 갔다 해요. 밖에가 영하여도. 그러니까